ও ভাই, কত, কত, কত? ওই যে কত? সো প্রিয় ভিউয়ার্স, আজকে আমি বার অইছি বারা, বারা যাইরাম আমি এখন যাইমু তালতলাত, সুরমা গেইটো, সুরমা টাওয়ারো। অনো আমার বাইকর কাগজ আইছে আজকে। তো কাগজ আমি এখন পিছেদি নেম প্লেট লাগাইমু। আর লাগানির পরে আমি যাইমু আর একটু আপনারা দেখাইন লাগিয়া দেখি কই যাওয়া যায়। তো লগে থাকবা ভিউয়ার্স, সম্পূর্ণ ভিডিও দেখবা। আর অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা, সাপোর্ট করবা। আর আমি আসলে বিগত অনেক দিন দেখিয়া মোটো ব্লগ কররাম, প্রতিদিনও মোটো ব্লগ করা হয়, বাট আমার আর কি মন মতো অর না, যার কারণে আমি ব্লগগুলা পাবলিশ কররাম না। কারণ আপনারা জানইন আমার ব্লগগুলা সবসময় একটা কোয়ালিটি ফুল থাকে, best and best দেওয়ার ট্রাই করি সবসময় আপনারারে, যার কারণে আমি আসলে কয়েকদিন থাকি মোটো ব্লগ কররাম, বাট পাবলিশ দিরাম না, যে আমার মন মতো অর না এর লাগিয়া। তো আর আমি আসলে অপেক্ষা কররাম আমার একটা গোপ্রো 9 আইতো, তো ওটার লাগি আমি অপেক্ষা কররাম। সো যখন আমার গোপ্রো 9 আইব, তখন আমি প্রতিদিন একটা না একটা মোটো ব্লগ সুন্দর করি দিতাম পারমু। বাট এখন তো আমি ফোন দিয়া কররাম, phone set up. ও আইছি এখন মেইন রোডো। আর রাস্তাঘাটো এখন ইদানিং খুব বেশি জাম, কারণ ঈদ নানি, কুরবানি ঈদ আইছে, আর লকডাউন তো শেষ, এর লাগি। আর ঈদর 3 দিন পরে তো আবার দিলাইবো লকডাউন। এখন সব বাদ এখন জাম, আল্লায় জানইন আমি ইবায় যাইতাম নি পারি আর। আপনারা সব সেফলি থাকবা, নামাজ পড়বা, দোয়া করবা আমরা সবর লাগি। আল্লায় আমরা সবরে মাফ করতা। রাস্তাঘাটে মানুষ আর কেউর মুখো মাস্ক নাই, আমার নিজর মুখো মাস্ক নাই, কিতা কইতাম আর, পকেটো আছে। আর তো গরুর বাজারও, গরুর বাজার লাগছে। হ্যাঁ, চলের। চালিয়ে যাও, চালিয়ে যাও, চালিয়ে যাও। এ, চালিয়ে যাও, চালিয়ে যাও, চালিয়ে যাও। তো আপনারা দেখতা পাররা ভিউয়ার্স, গরু বাজার লাগি যার আস্তে আস্তে, গরু টরু আওয়া শুরু অইছে। কুরবানি দিতাম ইনশাআল্লাহ। ও দোকা বর্তমানে পরিস্থিতি। আরো লাগবো, আরো লাগবো জাম আস্তে আস্তে। যখন ঈদর একদিন আগে, দুই দিন আগে তো ইবায় যাইতামও পারতাম না, কেউ যাইতাও পারতা না ইবায়দি আর। তো দেখতা পাররা ভিউয়ার্স, সুরমা গেইট আইছি, আর বেশ দূরই নাই। টাক মাথার চুল, hair link, BDS না ব্লাস। আমি আপনারারে ফ্রি অ্যাড দিয়া দিলাই, খাড়াও, খাড়াও। টাক মাথার চুল। ভাই, নাম্বার যে লাগাইন, ট্যাটু লাগাইন, ইটা কুন সাইডে? অরণে? ডিজাইন আছে নি আপনার আছে? কুন ডিজাইনর? ওই। আর তোমার প্লেট এখান আছে বেশি, দোকানর নাম্বার লাগাইতাম আর কি। স্টিকার লাগাবেন না, এমনি গিয়া লাগাবেন, লেজার শিট লাগাবেন? দেখছইন কিলান? এগুলা লেদারের মধ্যে, ও প্রিন্টের মধ্যে আর কি। আপনার তো বোর্ড আছে। ওই, ওই। লাগাই দিলে। একটু ডিজাইন ওজনের মধ্যে নাইনি ভাই, আর তো নরমাল একবারে। ডিজাইন তো ওগুলো আর কি ভাই। ওগুলো আর কি। আরো কত জাতি কত ডিজাইন আছে নানি ভাই? ফ্রন্টের আপনার দিয়া নি ভাই। ফ্রন্টের নি ভাই? ফ্রন্ট না, বা ওই যে তার ব্যাকগ্রাউন্ড ডিজাইন থাকে না নি? কত জাতি, কত ডিজাইনও থাকে, কত তার। ও ডিজাইন না নি? তো দেখতা পাররা ভিউয়ার্স, আমি এখন আমার ওটা লাগাইমু, আমার বাইকো নাম প্লেট। আপনারা আইবা অনো সুরমা গেইটো আইয়া লাগাইলিবা, ও ভাইর দোকান থাকি লাগাইলিবা। ভাই, তোমার তো মাগনা এড অই যার রে বা, ফ্রি এড অই যায়, ইটা তো ইউটিউবো যাইবো। গরু হাম্বা হাম্বা করে, ঈদেরই আনন্দে গরু হাম্বা হাম্বা করে। সবে লইয়া যার গরু, আমি লইয়া যাই আমার খালা পাগলা ঘুড়াত। ইয়াও, ভুয়া, ভুয়া। বিয়ে, বিয়ে, বিয়ে। ও দেখউক্কা বর্তমান কাজির বাজার ব্রিজের অবস্থা। दिल वाले कुछ देने चाहो, ও, ও। ਇੰਡੀਆ ਨੀ ਰਿਆ, ਤੇਰੇ ਨਾਲ ਵਿੱਚ ਨੱਚਦਾ ਕਿਉਂ ਨੀ? ਤੇਰੇ ਵਿੱਚ, ਤੇਰੇ ਸੰਗ ਤੇਰੇ ਲੱਗਦੀ। ਆਂਦੇ ਮੁੰਡਿਆਂ ਨੂੰ ਨੰਬਰ ਦਿੱਤੀ, ਤੇਰਾ ਕੁਛ ਨਾ। ਕੁੜੀਏ ਨੀ ਕੁੜੀਏ, ਕਿਸੇ ਨਾਲ ਕਿਸੇ ਨਾਲ। ਤੇਰੀ ਗੱਲ ਨੀ ਤੂੰ ਨੱਚਦਾ ਕਿਉਂ ਨੀ? ਤੈਨੂੰ ਵੀ ਜਾ, ਮੈਨੂੰ ਵੀ ਜਾ। তো দেখতা পাররা বর্তমানে ব্রিজো কেউ নাই, শুধু ভাই একলা যাচ্ছি। ও মালিক, বড় বড় গরু রে। ও ভাই, কত, কত, কত? ওই যে কত? ওটা দেখুন, গাই মারি গেল, খারাপ। গাড়ি ঘুরাই। এখন ও আচ্ছা, কত দিন লইলাই? কত বা? বেচতায় নি? কত বেচতায়? 85 হাজার গরুর দাম। ঠিক আছে। الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. ভাই, কত বা? কত? 3 লাখ। ঠিক আছে, যাও। যাও, যাও, যাও। না ভাই। الله أكبر. الله أكبر. তো বকরিটা কত করিবা? ও, বকরি কত করি? কালা গু। হ্যাঁ? 19? أشهد أن لا إله إلا الله. ভাই, কত ছাড়তায় এগু? কত বেচতায়? কত এগুর দাম? 1 লাখ 30। সস্তা এক সারা কত অইলে একবারে কও। 1.30। حي على الفلاح. ভাই, তোমার এগুর দাম কিলা বা? 1 লাখ 20 হাজার। ও দেখিও বা লাগাইবো। যাইয়ার গি বাসাত। ভিডিও এন্ডিং, ভালো থাকুক্কা, সুস্থ থাকুক্কা। নেক্সট ভিডিও আসার আগ পর্যন্ত অপেক্ষা থাকুক্কা। হাটে ঢুকবেন না। হাটে ঢোকার আগে এবং বের হওয়ার সময় বুঝছো নি ভিউয়ার্স সকল?